विश्व आदिवासी दिवस कर आजकेर सभाकर सभापति महोदय, सम्मानीय विभिन्न अंचल से आवल सारना समिति के বিষয়ববীয়া तथा पाहन पांडा सम्मानीय हमने सतीर्थ বৃন্দ আর সম্মানীয় हमने मंच के आगुदे उपविष्ट भाई बहन आयो बाबा सबके मोर दिए से जय धर्मेश। मोर दिए से कहे के কথা হলে কি মোর উপরোক্ত বক্তা গিলা এ টু জেড কয়ে দিলেন যে হানিকের আদিবাসীকের স্ট্যাটাস কি, হানি কিরকম কি করে লাগে কি নাই, সব এভরিথিং কাহলেন। তো ওটা যদি তুমি মন দিয়ে শুই না তেতিয়াহ'লে দ্বিতীয়বার ওটা নাই কেলে মোর বাতাসে ভাল বলকে ভাবতি। তো মই ওটা করে আধার কে আরেকটা কথা কাহেকলে যাথি, যেখান হানি আদিবাসী বলকে চিনাকি দেখলে যাথি, তো আদিবাসী কাহেকলে যাতে কি তেমন ক্রাইটেরিয়া रहेला, মানে ওসবকে স্বভাব रहेला। যেটা স্বভাব মানে খাকড়া বলকে कहले আর মাছরি বলকে कहले দুটাকে ডিফারেন্স বুঝ পাওয়া যায়। খাকড়া কে 10টা কিবা রাই, মাছরি কে বেলেগ রাই। তো हमनी যদি আজ के जमाना में যদি ওরাং বলকে कहबे, ওরাং বলকে कहे के যদি हमनी নিজের কালচারাল के रक्षा নাই करके যদি বেলেগ কিবা করবে, তেতিয়া আমি আদিবাসী হয়ে रहबे নাকি? কেতিয়াও নাই रहबे। গতিকে এখন আমি আদিবাসীদের ভিতরে একটা কথাই বলে জানলে খুঁজব, ওরাং মুড়া খাড়িয়া আর সাঁওতাল কিবা আহে নাকি? নে সব ওরাই আছে মুড়া মুড়া। এখন বর্তমান के परिवेश परिस्थिति में हानि देखे जाती जे बहुत एरिया में माने एकदम माने निजर क्राइटेरिया होलाथेन, माने निजर स्वभाव होलाथेन, केउ बा हंकरिया केउ बा मिशनरी किबा किबी में जाथेन, केउ ভাল লাগতে जाते ओटा में हमनी के कोनो आपत्ति नहीं के। किंतु हमनी जे विश्व आदिवासी दिवस प्रत्येक में जाथी सेखान हमनी के ओ गोटे सिस्टमटा हमनी के गामे आहे नहीं के। एखान मोर লেকচার মারতি মোর গামে নাই के काहेक लागेले, कारण एखान ধুতি পিনব লাগিছে, কামিজ পিনব লাগিছে, কিন্তু হানি অতিথি হিসাবে আওয়ার কারণে যেনিবা ওটাকার কারণে অলমান মানসি আহে। তো এখান हमनी কাহেক যাথি এই বস্তুগিলা জিয়াই রাখে কারণে যেগিলা हमनी के समाज के माने समाज नीति सभा सभा समिति आहे, धारला सारना समिति, कुड़ुक उरांव समिति, कुड़ुक धर्म सभा, एरकम करके मुंडा महासभा, एरकम जेगिला आहे से दिला माने एखान सेगिला के बहुत स्ट्रिक्टली माने काम करेला है एखान। और भविष्य दिन में যদি हमनी के अस्तित्व बजाय रखेले होले किसमान काम हानि माने खूब माने स्ट्रिक्टली करेक लगी। और কথা হলে কি हमनी के एखान বর্তমান অসম প্রদেশ কুড়ুক উরাঁও সংঘ বলকে একটা সংঘ যেটা আছে, তনি নিশ্চয় কুড়ুক গিলা গম পাওলা। আর যেগিলা মুন্ডা মান আহে সব তো নিশ্চয় গম পাওয়া যে আসাম মুন্ডা মহাসভা বলকে আহে। আর ওকর সেক্রেটারি হয়ে গেলে সম্মানীয় রবি বাবা ডাঙরিয়া। তো ওসবকের প্রচেষ্টা में আমরা हमनी के पूरा कुड़ुक उरांव संघ के सेंट्रल कमिटी जिला के प्रचेष्टा में हमनी के जिगला माने आदिवासी के जिगला क्राइटेरिया जिगला हमनी के राखेक लागे सेगला हमनी राखेक करने हमनी बहुत प्रचेष्टा चालाता ही और বর্তমানেও এগুলা চালাতা আর ভবিষ্যতেও চালি। কিন্তু অকল মুখে বা এগো हमनी ডাঙর ডাঙর লেকচার মারতে হলে কি যে নাই চালি, কারণ আজকাল কে এরকম একটা মানে খরচি দিন এরকম একটা জামানা I গেলে কম पैसा में कोनो কামে না হয়। আজ हमनी আইকে ওখানে আইকে हमनी একটা কথা চিন্তা করাতে যে এই উদ্যোক্তা সকলে খুব খুব মানে সমুসে পাইथे বস্তুটা, কিন্তু একরকম সে ভাল পাইथे। আর কথা হলে কি হিয়া কেকरो মানে কেকरो বা পকেট से पैसा যায়, ওটা যদি তোহনি নাই যে নেক্সট হিসাব में তোহনি মোকা একাইকে স্যান্ডেল के माला पिन्धाই দেবা, কোনো চ্যালেঞ্জ দেব। কারণ এই বস্তুগুলা পাতেকলে যাতে কেকरो বা নাই কেকरो বা হানি হবেলাই। আর গতিকে এই হানিটা নাই হওয়ার কারণে। हमनी के আসাম প্রদেশ পুৰুষ উৰাং সংঘ দি আছে। আমি কিছুমান প্লেনিং বনাই, যেটা অৱশ্যে ইয়াক হ'ব নালাগে, কিন্তু মাইকটা পাই যোৱাৰ কাৰণে মই এটা বিভাগ মানে 4 বছৰ চলাই যায়, সেইকাৰণে মানে ভিতৰে নাই ৰাখোতে কাহেক লাগি আমি পৰতে হয়তো এই পলিচি গিলা ভৱিষ্যতে মুন্ডা মহাসভাও লবি, সাঁওতাল সকলেও লবেন, মুঠতে हमनी আদিবাসী যিগিলা হেন সেগুলা সবে উন্নতি হোক। এখন हमनी के যিগিলা প্রসেসিং চালাত है, ওগুলা हमनी অলপ কিছুদিন के ভিতরে এরকমই আইকে আমি মিটিং আকারে তহনিকে জানাবে আর তহনি সহযোগ করবা বলকে আশা রাখলি। আর সবচেয়ে প্রধান কথা, মই কালি নহয় আজ কাৰ্যসূচীটা পাতেকলে যাতে কেকरो গাড়ি ভাড়া খরচ হয় है, केकरो বা टाइम যায় है, হ্যাঁ, কেউ বা মূল্যবান কাম छोड़ के आए हैं, সবকর সৰু সুৰা হলেও লস একটা হয় হয় না নাই হয়? কাহা আনি নিজৰ জাতিটাকে বাচাই রাখে কাৰণে সিহঁত অকল এতনেটা মানুহ আছে নেকি চলং পথাৰ में? নাইকে নহয়, আমি আদিবাসী এতনেটা হি নেকি গোলাঘাট में? নাইকি সবে টাইম বাঁচায় কাৰণে, সবে পয়সা বাঁচায় কাৰণে কেউ নাই। আমি তো ওরকম মানুষ গুলাকো হানি ওলাই আনে কারণে একটা প্ল্যানিং বানাতে, যেটা প্ল্যানিং হানি কিছুদিন কে পিছে আইকে তহনিকে মিটিং আকারে বুঝাবে। আর তহনিকে যদি সহসন্মতি হই, তেতিয়া ওটা অল আসাম কে আদিবাসী গিলাকের উপরে ওটা লাগু হই। আর ওটা অলমান থুলমুলকে কে দিলে হয়তো তহনি ঘরে ঘরে বিচারও করে পারবা। ইকর কথা হয়ে গেলে কি হানি আসাম में आदिवासी कितना है? कम से कम 18, 20, 25 লাখ। এনেই বাগানিয়া হিসাবে তো 1 কোটি 30 লাখ है। हाँ, ऊपर ऊपर हमने 37টা जाते कम से कम 50-60 लाख का है। 50-60 लाख के ভিতরে हमने कुरुख उरांव संघ है प्राय 3 से 5 लाख। तो हमने कुरुख उरांव संघ से स्टार्ट करा थी। मुंडा মান বেয়া নাই বাবা, অসন্তোষ নাই কারবা, ওটা প্রসেস তনিকের হুয়াও যে, কিন্তু हमने যেটা প্রসেস বানাই ওটা অলমান জানাই খোঁজাতে। তো কথা হলে কি हमनी के एखान ধার লওয়া অল আসাম में हमनी के कुरुख के ভিতরে আয়া ধার লওয়া 3 से 5 लाख মানুষ। तो 3 से 5 लाख মানুষ में যদি हमनी পার হেডে প্রত্যেক ঘর সে যদি, প্রত্যেক ঝান সে যদি 10 টাকা সংঘ নামে, মানে সাধনা সমিতির নামে বা কুরুখ উরাং সংঘের নামে যদি মাত্র 10 টাকা দেওয়া হয়, তেতিয়াহ'লে 5 লাখ মানুষ में এক महीना में 50 लाख টাকা কালেকশন হয়, যেটা হানিকে 7 মাসে বহুত দূর। কেউ আজ লগে हमनी अपना ঘুর ঘুর के गाड़ी घोड़ा चलाई घूर के आज लगे একেলগে দেখ নাই কি। তো মাত্র 10 টাকা 10 টাকা পয়সা দেওয়া में যদি এক महीना में 50 लाख টাকা যদি কালেকশন হই, তেতিয়া এক বছর में कितना হই নিজে চিন্তা করা। হানি মাত্র বুদ্ধি কম কারণে हमनी অবস্থা আজ এটা হয়ে है। যদি हमनी এরকম ফান্ড বানাবে, আজকাল গুগল পে ফোন পে আহে বলে हमनी के মহিনাটা পুর গেলে हमनी के জনটা উপর মানে সেন্ট্রাল কমিটি हमनी के জনটা अकाउंट नंबर दे रहे, वहां 10 টাকা पैसा भेजा देगा। आज के युग में 20, 25, 50 টাকা প্যাকেট খাই के থুই দেবে না, হয় না নয় বাৰু? তো যদি 10 টাকা কে জমা রাখলে মানে 25 से 50 লাখ টাকা জমা হয় একটা সংঘকে, একটা সংগঠনকে অ্যাকাউন্ট में। হ্যাঁ, যেখান 50-25 লাখ টাকা যদি জমা হই, ও পয়সা টাকা সমিতি দিয়েছে এক্সিকিউটিভ পাইপ কে বাইর করা যাওয়া মিটিং পাইপ কে একটা ফান্ড বলে বেমারি কারণে, একটা ফান্ড শিক্ষা কারণে, একটা ফান্ড হানিকা সভা সমিতির কারণে, হ্যাঁ, একটা ফান্ড মানে অন্যান্য কিবা কারণে, এরকম যদি রাহি, তেতিয়াহ'লে তুমি চিন্তা কৰাচোন हमनी ডেভেলপ হোৱা কিतना দিন লাগে। এক বছর में तो करोड़ करोड़ টাকা খাইছো। এক বছর में हमने যদি চিন্তা করবে বলে নহয়, সলং পথার में হানি একটা সারনা ভবন একটা বানাবে আরামসে, কেকো হানি তেল মারে দরকার নাই, কেকো হানি কোনো কারে দরকার নাই, ও কাম গিলা ধুনিয়া से সমাধান হয়ে যাবে। গম পালা না? গতিকে ওগলা পলিসি হানি বানাতা হি আর পলিসি গিলা অতি শীঘ্রে হামনিকের জাতি সে স্টার্ট হই। আর এটা কারণে তহনি নিজে সবে জানো নাই, হামনিকের আদিবাসীকের মাঝে খাকড়া নীতি আহে। মই যদি আগে বাড়ে যাই খুঁজব, তেতিয়াহ'লে মোকে পাঁচজন মান পাশে দিয়ে টানকে ধারবেন। এটা স্বভাব আইসে কমসে কম 4 বছর 5 বছর আগে সে চালত আহে। হ্যাঁ, আর। গতিকে এই স্বভাবটা ইয়া হানি উফৰাই পেলাই লাগি আৰু হানিকৰ যেটা কাম যেটা হেৰি ওটা গোটে গাঁৱে ভুয়ে ঘরে পাতে আলোচনা হয়ে লাগি। আর একটা কথা চিন্তা করবা, हमनी एखान ही रहा टाइम में हमनी कर जनरेशन ता आज भुलादा सब हन, आज বিশ্ব सब हन, এরকম हमनी कर जनरेशन ता हमनी এটা কাম করবে বলে যখন প্রতিজ্ঞাবদ্ধ হই, কিন্তু हमनी कर নেক্সট জেনারেশন সে এটা করবেন বলে চিন্তা কেউ কারেক্ট নাই পারবা। কি কারণে এখানকার generation WhatsApp, Instagram, Facebook, reels बनावे व्यस्त, वो सब हमनी कर जाति কোন कहां जाते, কোন रास्ता में जाते, ওটা कर প্রতি ওসব কেকरो লক্ষ্য নাই है। আর ওরকম করতে করতে একটা সময় में हमनी कर এই বিশ্ব আদিবাসী দিবস जिगला মানে हमनी कर जिगला ক্রাইটেরিয়া কমান্ডো ব্যানার মোর কাহা से ব্যানার এরকম সে কমান্ডো ছোট হতে হতে যায় একেবারে একটা সময় में নাইকিয়া হয়ে যায়। আর এইটা কথা কারণে চিন্তা করা, এগুলা हमनी कर সরকারি ভাবে हमनी कर উপরে হাসা है। মই এই মিটিং এ উল্লেখ কৰাটা এখন রেকর্ডিং হওয়া है, মোর উপরে হয়তো পিছে নজর আয় পারে যে এই কথাটা সরকারি ভাবেও একর হেরি है। কে নাই জানে हमनी আদিবাসী কি বলতে, এখন हमनी का স্বীকৃতি দেখলে কি প্রমাণ লাগে? কোনো তো না লাগে, যিগুলা খোঁজতে নসব যিগুলা সব তো পালে নি, কিন্তু এখন কি কারণে নাই দেওয়া? ঠিক আছে, हमनी का এটা বহুত পুরনা কথা, हमने के নতুন কথা এখন আনি আদিবাসী কে যেটা উন্নতির কারণে যেটা আমরা গ্রুপ হলাই ওসব কে লগে हमनी के এখন যেটা সরকার লগে সিজ ফায়ার হলে, সিজ ফায়ার হওয়া में ওসব कहलन যে हमनी একটা একটা सीजन में মানে একটা টার্ম में हमनी 1000 কোটি টাকা हमनी तोनी के गांव के डेवलपमेंट करने देबे। ঠিক আছে, তো গাঁव के डेवलपमेंट करने 1000 কোটি টাকা দেবেন, ওটা তাকো আজ ফজিরে গম পাওয়ার মতে গম পালি যে এক বছর में একটা টার্ম में মাত্র 25 কোটি টাকা দেবেন। আর 25 কোটি টাকা টাকার কাম কি হই তনি গম পাওয়ালা না? 25 কোটি টাকা টাকার কাম হই সলং পাথার কে এই তিনালিটা से ও তিনালি লেকে যেটা কাঁচা রাস্তা, হ্যাঁ, ওটা আদিবাসী ডেভেলপমেন্ট কমিটি ও রাস্তাটা বানায়। ঠিক আছে, আৰু যদি উসরে স্কুল আহে কিবা কমিউনিটি হল আহে তেতিয়াহলে ও 25 কোটি টাকা আছে ও স্কুলটাও বানাইক লাগে। তো নি একটা কথা ভাব দেখা, আর হিয়া যদি আল্লাহর কেউ বা মানে প্রতিনিধি আহাও বা ওটামো কোনো আপত্তি নাই, একটা কথা তো নি ভাব দেখা, 25 কোটি টাকা हमनी দেবি অথচ রাস্তাটা বানাইক দেবি, হ্যাঁ, আর স্কুলটা বানাইক দেবি বা কমিউনিটি হলটা বানাইক দেবি, তেতিয়াহলে তো ওটা সরকারকে কাম হলে, ওটা हमनी के आदिवासी के डेवलप की कम काम होले। कहा तो तोनी 25 कोटी টাকা देके যদি कहतला जे तोनी 50 जन छोड़ा के पढ़ावा, तोनी इंग्लैंड में पढ़ावा, अमेरिका में पढ़ावा, तोनी बाहरा देश में पढ़ावा, যদি तोनी এটা 5 কোটি টাকা हुआ খরচ করা, হ্যাঁ, तोनी कर যদি বেমারি পুরা ক্যান্সার বেমারি কিবা বেমারি है हुआ तोनी 5 কোটি খরচ করা, তেতিয়া हमनी के डेवलपमेंट कर पैसा देवा होता। এখন हमनी के বড়মুড়িয়া গিলা ওটা গম পাওয়াতেন নাই যে हमनी के पैसा उसब के पैसा में हमनी के पैसा में उसब के काम करवावे। रास्ता बनवाटा तो सरकार के काम है, स्कूल बनाता तो सरकार के काम है, ওটা আদিবাসী डेवलपमेंट के काम के लिए, आदिवासी डेवलपमेंट काउंसिल के काम के लिए। এই গিলা চিন্তা ধারা करे के हमनी के आदिवासी गला बहुत पीछू में पड़ रहा है और एक्सा में है हमनी के उल्लू बनाई के खाता है, ओकर प्रतिफलन खूब हुनकाले होई और ওটা के রিজাল্ট হলি খুব हुनकाले পাবা। যদি এই কারণে মই একচুয়ালি মাইক নাই ধৰিলা, কিছুমান কথা সেন্টিমেন্ট মে হলে মানে দীঘল হৈ যায় না, আৰু একচুয়ালি টাইমো বহুত হলে এখন মোৰ লগে লগে চবকে ভোক লাগাতে থাকে। তো ঠিক আছে, ভবিষ্যতে যদি আমি এগুলা কথা তনে যদি কোনো জনা গম পাবা তেতিয়াহ'লে সহায় করবা বলে আশা রাখকে মোর বক্তব্য হিয়াই সামৰণি মাৰলি। জয় ধৰ্মেশ।